హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు బబితా కుకింగ్ ఛానల్. నేను మీ బబిత. ఈరోజు రెసిపీ వచ్చేసి శివరాత్రి రోజు ఎవరైతే ఉపవాసం ఉంటారో వారి కోసం ఈ చిలకడ దుంపతో స్వీట్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నానండి. ముందుగా మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే షేర్ చేయండి, కామెంట్ చేయండి. ప్రెస్ ది బెల్ ఐకాన్ ఫర్ ఆల్ నోటిఫికేషన్స్. ఈ రెసిపీని వంట రాని వాళ్ళు కూడా చాలా ఈజీగా చేసేసుకోవచ్చండి. ఈ రెసిపీని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం రండి. ముందుగా నేను ఈ చిలకడ దుంపని బాగా వాష్ చేసి తీసుకున్నానండి. ఈ చిలకడ దుంపని ఇలా రౌండ్గా స్లైసెస్గా కట్ చేసుకోండి. ఈ చిలకడ దుంపని మా సైడ్ వచ్చేసి గెంట్స్గడ్డ అంటామండి. మీరేమంటారో నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను ఇక్కడ ఒకటే తీసుకున్నానండి. మీరు కావాలంటే మీ క్వాంటిటీని బట్టి మీరు పెంచుకోండి. ఇలా కట్ చేసి పెట్టుకున్న ఈ స్లైసెస్ని స్టవ్ మీద ఒక బాండీని పెట్టుకొని అందులోకి వేసుకోండి. నెక్స్ట్ ఇందులోకి 1 కప్పు నీళ్ళను వేసుకోండి. ఇలా ఒకసారి బాగా కలుపుకోండి. నెక్స్ట్ మూతని పెట్టుకొని 5 నిమిషాల పాటు బాగా ఉడికించుకోండి. 5 నిమిషాల తర్వాత మూతను తీసి ఈ చిలకడ దుంపలు బాగా ఉడికాయో లేదో చెక్ చేసుకోండి. 2 నిమిషాల పాటు ఇలాగే కలుపుతూ ఉడికించుకోండి. నెక్స్ట్ ఇందులోకి 2 టేబుల్ స్పూన్ల చక్కెరని వేసుకోండి. చక్కెరని మీ స్వీట్నెస్ని బట్టి మీరు యాడ్ చేసుకోండి. ఒక 2 నిమిషాల పాటు బాగా ఫ్రై చేసుకోండి. షుగర్ అంతా మెల్ట్ అయిపోయింది కదండి. నెక్స్ట్ ఇందులోకి దంచి పెట్టుకున్న ఇలాచీని వేసుకున్నానండి. వేసుకున్న తర్వాత ఒకసారి బాగా మిక్స్ చేసుకోండి. ఇప్పుడు స్టవ్ని లో ఫ్లేమ్లో పెట్టుకోండి. తర్వాత ఎండు కొబ్బరి తురుమును వేసుకోండి, 1 టేబుల్ స్పూన్. వేసుకున్న తర్వాత 1 నిమిషం పాటు ఇలా బాగా ఫ్రై చేసుకోండి. మీరు ఇలా ఒకసారి ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది. మీరు ట్రై చేసిన తర్వాత ఈ రెసిపీ ఎలా వచ్చిందో నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇలా ఒక సర్వింగ్ ప్లేట్ తీసుకొని సర్వ్ చేసుకోండి. అండి, చిలకడ దుంపతో స్వీట్ రెసిపీ రెడీ. అలాగే పైనుండి కొబ్బరి తురుముని వేసుకోండి. రెసిపీని చిన్నపిల్లలు కూడా ఎంతో ఈజీగా చేసేసుకోవచ్చండి. మీకు ఈ రెసిపీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి కూడా షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో.